นั่นแหละอันนั้น เอาสีขาว เอาสีขาว สีขาว เอาให้เลือก เลือกสีใด มักสีใด เอา เอาสีตัวนี้แหละ ป้าสีขาว เออ เอาสีเขียวนั่น เออ สีเขียว เออ เอา เออ ชิมเบิ่งดู ชิมเบิ่ง หันหน้ามา ดูไอ้สิ ชิมเบิ่ง ป้ากับเย็นหัว ป้าตัวเย็นดีแล้ววะ เออ แซ่บได้เลย แซ่บบ่ เออ แซ่บ เออ แซ่บคือกันนะ แซ่บเนาะ เออ ใครอยู่สันคือ เย็นหัวซ้ำแล้ววะ ค่อยๆ รูดแหละ ค่อยๆ รูดกิน เบิ่งหั่น เป็นหยังบัดนี้คืองอดๆ แงดๆ แท้ บุญปอน บุญปอนบ่สบาย แน่ เป็นไข้แล้วบัดนี้ บ่ ฮะ บ่สบายบ่ เป็นไข้กินน้ำปั่นหลาย แน่ ป้าแล้วเว้า ว่าแล้ว ว่าแล้ว บ่ กินน้ำปั่นหลายซั่นบ่ ฮะ ระวังเด้อ ช่วงนี้มีแต่คนเป็นหวัดเป็นไอหลายซ้ำ กินยาแล้วบ่ซะ ฮะ ยังบ่ได้กินเด้อ เป็นได้จักมื้อแหละ เมื่อวานนี่ เออ เป็นเมื่อวานนี่ ว่าเป็นเมื่อวานนี่บัด โดยสำบายดี เป็นเมื่อวานนี่เพิ่นยังบ่นั่นอยู่ ยังบ่หายาให้ลูกกินอยู่ ยาผู้ใหญ่นี่ ยาเล็กน้อย ยาเล็กน้อยเด้ซะ น้อยยังบ่ได้ซื้อ นั่น ซื้อมาไว้เลยเฮ้ย ยาแก้ไข้ ลดน้ำมงน้ำมูก เนาะ ตายแล้วเป็นหวัดนั่นนี่ อยากกินน้ำ ฮะ เป็นจะเป็นแต่มื้อสุดท้ายพุ่นนะ อันนี้ เลย แต่มื้อตัวคายพู้น แม่น สุดท้ายแบบตอนมื้อนี้บัดตื่นเช้ามาแล้วเลยสิเป็นเนาะ เออ อยากกินหวัด อันหั่น อยากกินหวัดว่าซั่น บ่ตูนก็ว่าไป อยากกินของหวานหลายเลย เพราะว่าบวกกับอากาศมันเปลี่ยนแน่ อากาศมันแปรปรวน เดี๋ยวร้อนเดี๋ยวหนาว ตายละบาดนี้เนาะ บ่ บุญปอน โคบเลยเลยเนาะ ก็บ่สบายเนาะ เริ่มจ่อยลงเลย เนี่ยนี่แหละเล็กน้อยเป็นไข้ ยาม เออ เราลงทาง เจ็บท้องนำบ่ มื้อนั้นกระเตาแล้วลก ก็ให้เรากินนมแล้วก็ช่อย ว่ากลางคืนไปเจ็บท้อง โอ้ย เนาะ สิว่าได้ มันยังไปถืก ยังคือจะว่าแรงปับๆ ใช่ ใช่ ฮะ บ่ รถ บุญปอน ตาของป้าเรา สิเป็น เต็มหมดเลย ใหญ่มานี่สิเป็นหยัง เป็นกระเทยหรือเป็นผู้หญิง เป็นผู้ชายบ่ เป็นหยังก็ได้เนาะ ให้เป็นคนดีในสังคมเนาะ เออ เอฟซีก็ โอ้ย บุญปอนไปทางใดวะซั่น คือบ่เห็นมาแล่นนั่น ฮับ อัน ขนมว่าซั่น บ่สำบายซ้ำบาดนี้ เป็นไข้ เป็น ไอ้ว่ามันบ่แม่นละ คำว่าเพิ่นว่า อัน มื้อเปิดร้าน ตื่นมาแล้วก็เป็นบ่ เออ สำบายดีล่ะ เอ้า มื้อนั้นเรากินน้ำปั่นเนาะ มันตื่นเช้ามาเราก็เป็นหวัด ติดปุ๊บ เจ็บท้อง แต่บัดนี้จักมื้อบัดนี้ เจ็บท้อง มันบ่ แล้วเป็น มัน สองมื้อเด้ มันบ่แม่นได้มื้อเดียว มันสองมื้อเลยเด้น่ะ สองมื้อสามมื้อเด้น่ะ สามมื้อนี้ เออ บ่ว่าสิให้มันเซาธรรมชาตินี่ เว้าเนาะ บุญปอนเนาะ ใจลง ใจลงเลย คอเกลียวเลย หายานั่นแหละ เฮ้ย ซื้อยาหั่นแหละวะ ยาดีไข้ สวัสดีนะ ทุก ทุกยา ทุกยาเว้ย บ่มีอารมณ์พุ้นแหละเนาะ บุญปอน ไอ้ บ่ติแหละ อย่าตีตี อย่าตีตี ต้องซื้อไว้นำ ซื้อไว้โลด ติดเฮือนไว้ ยามมันเป็นแล้วเฮาก็เอาให้กินโลด สะล้าหัวกูดน่ะก็ได้ เป็นยาน้ำนะ กูดักดอก จักอยู่บ่คือ เออ นั่นแหละ ตัวนั้นน่ะมัน อันนั้นเป็นกล่องสีเหลืองนะ จัก สีส้มเด้ จักเป็นกล่องสีหยังแล้ว แต่มันเป็นขวดน้อยๆ หั่นนะ แล้วมีรูปเด็กน้อยติดนั่น อ้าว ตัวผมกูดหั่นคือจัก เออ เป็นยาลดไข้ แต่บ่แม่นดอก อันตัวสีส้มหั่น อันนั้นก็จะเอิ้นยาปลา นั่นยาก็มะนาว บ่ยาปลาตัวมี เขาสิถามอยู่หรอก ถ้าสมมุติว่าไปซื้อยานำเขานั่น เขาสิถามว่าเด็กน้อยจักปี ตัวก็บอกไปว่าจักปีนี่ ยาอันเดียวจะเอาไปยาผักกูด บ่แม่น ยาผักกูดมาแต่ไสบัด เว้าไปรู้ๆ เลยดิ ผมกูดแม่น บ่ บอกเขานั้น มันสิมีอยู่หรอก บอกเขาว่า อันมาซื้อยา อันดีไข้เด็กน้อย เขาสิถามอยู่ดอก จักปี ลูกโตจักปี จักปีตอนนี้ ฮอดเดือน 4 ฮอด 2 ปี เออ ก็บอกเขาว่าปีปลาย ประมาณนั้น แล้วเขาก็สิจัดยาลงมาให้อีกระดับหนึ่ง เพราะว่ามันก็อิงตามเด็กน้อยมันเป็นเด้ อิงตามอายุเด็กน้อย 2 ปี 3 ปี 4 ปี 5 ปี เขาก็สิจัดยาให้ มันจังสิได้ถืก ถ้าว่ายาแฮงบัดกินมันกุมเด็กน้อย แต่เรายังน้อยก็ให้เรากินยาปลา อ๋อ ตะ ทางนี้ดิสานี่ เนาะ ไม่มีเงิน มันสำคัญได้เด้อ เรื่องหืดเรื่องยานี่ ซื้อมาไว้ เตรียมไว้ให้เพิ่นนั่น ก็สุดท้ายแล้วก็ได้เงินตามมา มันยามอากาศเย็นๆ มาเนี่ยเอาแล้วนี่ นอนจนบ่หลับพุ้นแหละ กลางคืนนั่นนะ เราให้ แนวมันแหละ คนเด็กน้อยบ่สำบาย เป็นไข้ เป็นหวัดนำ หายใจบ่ออก แต่ว่าเราอยู่เด้กลางวันเด้ อยู่กลางเว็นน่ะ ยามกลางคืนพุ้น แต่ผู้ใหญ่เฮายังจนสิตาย ให้กลางวันเคย ช่างเป็นสองสามมื้อแล้วก็ยังบ่หาซื้อยาไว้ให้ลูกอยู่ เนาะ บุญปอน ตายแล้วนี่เนาะ ยาน้ำบกขี้พันหนึ่งดอก ขวดหนึ่งน่ะ เออ 45,000 ซื้อมาไว้ให้เพิ่น เราคือเท่าวันที่ปุ้งเนาะ แหละเท่าลุงจัง ฮะ ยาตัวหนึ่ง ยาตัวใด ยาเป็นกล่อง ยายัง และให้กินอยู่บ่ กำลังคือกันแหละ แต่ตัวเช็ดได้นี่ ให้มันเซาเองมันสิ กลางคืนให้กินอยู่ กลางคืนน่ะนะ โดย ให้ถามว่ามียาอยู่บ่ กูบ่มี กูให้กินยาดีไข้หวัด ดีไข้หวัด ยาดีไข้หวัดแล้วเป็นยาหยัง เป็นยาผู้ใหญ่นี่ ยาผู้ใหญ่ เจ้า สั่งว่า เจ้า เอาครึ่งหนึ่ง หักเอาหน่อยหนึ่ง โดย ทับ แล้วก็ใส่น้ำ มันก็ปานบ่ว่าแหละเนาะ บุญปอน ถ้าว่าเป็นยาน้ำมันสิกินง่ายกว่า เราเลยคิดเถอะ ฮะ จนหมดสี่นิ้วห้านิ้วยัน อมไปยังมือ กลางคืนก็หมดคืน โอ้ยเนาะ แบบนี้ ดูดนมบ่ สิกินนมบ่ บางทีจนหมดห้านิ้วมือแล้วฮะ จนหอนหมด มักอมมือ กับพยายามหวยเพิ่นอมมันแหละ มันเพราะว่ามันมือมันดิ้นจิตดิ้นมันยังใบหันใบนี่แล้วมันก็เชื้อโรคได้ ปอดอะไรอ่ะ สิตา เออ เบิ่งเนี่ยซบจนแรง จุบจุบ สะเดาบ่จ้า เออ โม บ่ มันถามว่าไตไปไหนก็ไม่รู้ว่าอันไหนเนี่ย นะ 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 ตาชิตะ โอ้โกย ยะ ขี้อะ น่า ไหน ไหน น่ะ เจ้าจะนึ่งอันปูลา เจ้า ฮะ เออ อะ อันใดก็ คือว่าทำน้ำลายใส่มือเราแล้วยังโดนเซย มันก็เบิ่งนำหั้นแหละ จังหวะมันเนาะ ก็บ่อยากให้นั่นนี่แหละ เด็กน้อย เอาไปด้วย เตียวเราจะเอาไปเลย เราอัดนมนี่ กล้วยตากเอาได้เกิน เตรียมไว้ในยานั่นนะ ไปซื้อ ออกไปยามออกไปซื้อก็อันซื้อเครื่อง ก็ซื้อเข้ามา เลย เออ เตรียมไว้ให้นั่น บอกว่ายาแก้หวัด ยาดีไข้นั่น เป็นหวัดนำ บอกเขา เพิ่นก็สิจัดมาให้ดอก เด็กน้อยประมาณปี 6 เดือน 7 เดือน ว่านี่นี่ ยังบ่ฮอด 2 ปี ว่านี่นี่ เพิ่นก็สิมีอยู่ดอกยา เพิ่นจัดมาไว้ให้ เป็นยาน้ำ ป๊าดโธ่ มาใช่เฮ้ย รถวิบากบ่ รถคือรถกระเจ้าหยุดล้าน เออ ขี่แนวนี้มันก็พอไปอยู่ คำทางนั่นนี่ สูงจับ ฮอดหล่องๆ ไปแล้ว บ่ติดหยังดอก เนาะ ย่าน ย่านหยังน่ะ ย่านล้ม โอ้ ถึงมันสิสูงสิต่ำมันก็ล้มคือเก่าหั่นแหละ เปิดกรอกเด้อ เฮ้ย เนาะ เอาเลย ออกไปแล้วก็ไปซื้อมาให้ ทางบ่ตุนก็บ่ได้ฮู้จำใด ก็ว่าก็สิซื้อก็มาไว้ให้อยู่ มาแน่ๆๆๆ ยืมมาในโอกาส อากาศมันแปรปรวนนำแหละ เดี๋ยวร้อนเดี๋ยวหนาว มีแต่เด็กน้อยได้เป็นไข้หลายซ้ำคุมื้อนี่ ทั้งเด็กน้อยทั้งผู้ใหญ่ ผู้ใหญ่ก็ยังเป็น เออ อากาศมันเปลี่ยน คือว่านั่นแหละ พยาธิ พยาธิติดต่อ เออ แน่นอนแหละ เซาผู้หนึ่งเดี๋ยวต่อผู้หนึ่งเดี๋ยวได้นี่ คันภูมิบ่แข็งแรงเนี่ย ภูมิต้านทาน คันภูมิต้านทานแข็งแรงเนี่ยก็อันนั้นอยู่ คือว่านั่นแหละ มันยังเราแบกยังมาน่ะ ย่านพ่นขี้งัว แม่นบ่ ไก่ ไก่ เลยใส่ยา ใส่ยาแล้ว เราไปขอขี้ไก่นำไผน่ะ แต่ก็แปลกเนาะ อยู่ในคอกนี่ไก่ตั้งหลายเป็น 10 ปลายตัว บ่มีขี้ กะโพด สะอาด นอนแล้วเด้ นอนสะอาดเนาะ เออ ไก่รู้จักความ ไก่รู้จักความอีหลี พุ้นน่ะ เนี่ยเราไปขอมาน่ะ แต่อันเราคือแบบ นี่ มาใส่อันนั้นเนาะ ควาย เออ พ่นขี้งัวขี้ควาย โอ้ยแม่ เออ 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 บนเช้าคือไปสิปลูกผักคือ ใช้ผักตัวอยู่ใส่ ผักเอาผักกดนั่น เออ ฮะ ผักกูด อ้าว ผักกาดตัวมันโกดอันใดอัน อันหืนๆ นั่นบ่ น่าหืนจ้ะ อ้าว มันก็ เออ เออ ผักสลัดก็ว่าผักสลัดแหละ เพิ่นผัก อันเพิ่นว่ามันผักกาดหินนั่นก็มันก็ใบกูดมันคือกัน หากบ่แม่นตัวนั้นเนาะ ผักสลัดเนาะ แม่นแล้วอะ อันสิปลูกหั้นนะ มันใหญ่แล้วเด้ เออ บ่งบ่ บ่งออกบ่ ขยายออก ก็ดีคือกัน มันจะได้งามๆ หดน้ำให้มันได้หั้นแหละ มันจั่งบ่ขม คือว่าหั้นแหละ ก็จะปลูกแถวนั้น ปากเซคักเลยเนาะ ฮะ ก็จะปลูกแถวปากเซปากซองค่ะ มันเป็นอะไร อ่ะ มันเป็นเด้ เออ อยู่ไสก็เป็นคือกันนางเอ้ย ดินมันบ่คือกัน ดินอยู่พุ้นมันเป็นดินสีแดง ๆ อยู่ไส ตกแล้วมันจะเป็นสีอยู่ปากเซปากซอง เป็นอันนี้ บ่ว่าแต่อยู่ปากเซ อยู่พะลานบ้านเทิมใหญ่นี่ ปลูกมันหดน้ำใส่พุ้นงามคือกัน แต่ว่ามันคือแบบบ่ต้องขายเลยเด้ อยู่พุ้นเนี่ยมันเขาปลูกผักปลูกหญ้า เพิ่นมีแต่กาแฟ ขนาดอัน ผักกะหล่ำ กะหล่ำหัวใหญ่เฉย อยู่พุ้น จนปานใด อยู่พุ้นมันเพิ่นบ่ได้เฮ็ดไร่เฮ็ดนา โดย ส่วนหลายมันเป็นเกษตรกรนำส่ง เฮ็ดแล้วก็ขายส่ง ขึ้นมาแถวพี้ก็แม่นแหละ โดย ข้ามฝั่งไทยพุ้นก็แม่นคือกันบ่จัก อ้ายเคยกินกาแฟสดบ่ ฮะ กาแฟสดๆ เป็นแนวใด ก็จะตำๆ แล้วก็ตำกินเอง ขมแท้ ขมมาให้กลัวแบบซื้อเอง ยังอยู่ หากแต่ว่าขมแม่นบ่ เบิ่งหน่อยเดียวคือกัน แนวมันแหละตอนน่ะ ดำเด้ แล้วก็ตำ แล้วก็ตองเอา โอ้ แพงแท้ได้น่ะ โล เงินไปฮูดกาแฟน่ะ ขายกาแฟ เพิ่นขายกาแฟน่ะ โลหนึ่งเท่าใดพี่น้องเอ้ย กาแฟดิบนี่เหมือนโลหนึ่ง 20,000 ผมจัก แต่อายุคือ 16 ปี เพิ่นก็เป็นกาแฟ ไปบ่ช่วงนั้นกะ กูไปจนแต่ว่าขนาดนั้น แต่คือมันยังบ่ทันเป็นเลือดพุ้น ป๊าด ปีหนึ่งกูไปมันยังบ่ทันเป็น ปีต่อมามันกูเป็นแล้วกูไป สู้ชีวิตตั้งแต่น้อยพุ้น เนาะ กูไปหั่น กูไปก็แถวคนบ้านบ่ บ่แม่นบ้านเดียวกันอีก พากันไปเฮ็ดเวียกกันเด้ โดย ไปฮูดกาแฟบ่ ไปเก็บกาแฟนี่ ได้จักเดือนลงพุ้น ก็เดือนละ เดือนละ 900,000 แต่โดนเดือน 900,000 แต่โดนกูไปหั่น 900,000 ไปต่อมาเด้ ไปต่อมา ปีต่อมาประมาณเดือนล้าน บางทีก็ 900,000 แต่แบบเฮาเฮ็ดดีแน่ก็ล้านหนึ่ง แต่ส่วนหลายคือบ่ได้อยู่โดน คือไปอยู่โดน คือคิดฮอดทางแม่ตู้เพิ่นทางแม่ มา มา จักเดือนเดินลงไป บางทีก็ครึ่งเดือน บางทีก็เดือน โอ้โห ตายแล้วเนาะ ครึ่งเดือนก็มี เลยไปแล้วกูขี่รถเมล์แล้วก็เห็นคนเฒ่า บางทีคิดฮอด คิดฮอดตั้งแม่ตู้บัดนี้ โดย เห็นคนเฒ่าก็จะย่างแถวทางน้ำตาอยู่ไหล คิดฮอดอะไร ย่างนอนก็คิดฮอดไอ้ ปกติแล้วห่างบ้านห่างเมือง ครับ คือยังน้อยๆ นี่อดบ่ได้ คนเคยอยู่เนาะ เคยอันแบบว่าห่างบ้านห่างเมืองหั้นนะพี่น้อง ก็ธรรมดาแหละ ก็บ่เป็นหยัง ฟังเพลงแบบ ฟังเพลง ก็จะเปิดเพลง ปิดเพลง เศร้าๆ แน่ว่าติ แม่น แฮงไห้ ตาย เอ้า คือน้ำตาเป็นน้ำตาหมากออก ไห้เลย คิดฮอดทางแม่ตู้เพิ่นเฮ็ด เก็บกับ จั่งใด เก็บกาแฟไปนำ น้ำตาไหลไปนำ คิดฮอดแม่ตู้ คิดฮอดบ้าน โดย บ่เคยไปเลย ตายแล้วเนาะพี่น้อง บัดยามอยากเมือหั่น เต้นลองๆ ดีใจ จนกูบ่กินข้าวมัน บ่ อารมณ์นี่อ้ายก็เคยเป็น ก็คือกัน แบบว่า มื้อเฮาสิเมือน่ะ โดย คือจั่งว่าสมมุติว่า คืออ้ายแต่สมัยก่อนก็ บ่กินหยังก็อิ่มนะ นอนจนบ่หลับพุ้นแหละ โดย เว้าอันนี้พี่น้องเอ้ย อันทางบ่าวตูนก็เคยเป็นงานอยู่ฝั่งไทย แล้วแบบว่าคือมื้ออื่นมื้อฮื้อนี่สิเมือนี่ แฮงห้าวแหละ ปวดจักมาเด้ ได้ซะ ดีใจว่าซั่นซะ คือกัน เคยเป็นคือกัน อารมณ์นี่ก็ได้ แต่ว่าอันมื้อใดก็แต่ว่าตอนแรกๆ ได้ไปเฮ็ดงาน นอนก็บ่หลับคือกัน อยากไป ไปฮอดอันนั้นแจ้งไว้ แจ้งไว้ บัดไปแล้วมันยังอยู่บ่ฮอด บัดนี้นอน ตายแล้วเนาะ บ่ติ บ่ติ เฮ็ดว่าได้ใด แม่คือจะบ่มักอมมาแต่มือเพิ่นนี่ก็ได้เนาะ ไปหาหลิ้นขี้ดินอมมือจนขาว ใหญ่กว่าน้องแถวน้อยนึง กูก็โตจอยได้คือ ติวแปลงแปลงหน้าเนาะ จอยอะไรเหรอ กูจอยเลยได้ จอยเลยแต่ยังน้อย ตั้งใจทั้งดำคน เป็น โอ้ย น้องแถวเรายังตุยในเนาะ ป๊าดโต กูจอยเลยนะไอ้ บ่ กูใหญ่มาก็โตกูซ้ำเดียน คักแน่อีหลีซะนี่ บ่ติแหละ เฮ็ดได้ซั่นเนาะ แต่ก็ต้องได้ไปเนาะ หาเฮ็ดเวียกเฮ็ดงาน พอได้เงินซื้อข้าวซื้อน้ำ คือว่าหั่นแหละ เฮ้ย ฮ้อนซ้ำมื้อนี้ก็ได้เนาะ แม่ตู้มาแต่ทางใดเด้ บาดนี้พี่น้องเอ้ย ตัดภาพอีกบาดนี้ ตู้ มาแต่ทางใด มาพี้ก่อน มาพี้ก่อน มาพี้ มาวางคูน้ำมาไว้นี่ก่อนมา มาพี้ มาใกล้ๆ เฮาเข้ามาในพี้ มาวางอยู่ในพี้ บ่นะ เอาเข้ามาในพี่ รถสิเหยียบแหม เออ เออ เข้ามาวางอยู่ในพี่ก่อนมา นี่วางนี่ก็ได้นี่ อยู่โต๊ะนี่ วางอยู่นี่ เดี๋ยวหมาสิกิน เออ ยกขึ้นมา โอ้ วางในนั่นบ่ มาแต่ไสนั่น ตักน้ำบ่ มาแต่ตักน้ำ เออ สบายดีเด้อ เออ สบายดี สบายดี พุ้นบ่ ไปตักอยู่พุ้นบ่ เออ หม่องที่เขาเจ้าตักกินกันนะ เออ น้ำสร้างน้อยพุ้นน่ะ น้ำสร้างน้อยพุ้น บ่ได้ไปทางใดเนาะ ฮะ บ่ได้ไปทางใดเจ้ากับมื้อนี้ เป็นอะไร อัน ไปฮะ อันมาพี่ก่อน มาพี่ก่อนเจ้านั่น เออ มาพี่มันจังแจ้งนี่ อันใช้อันนั้นอยู่บ่ ฟืนไฟนั่น ฟืนไฟหั่น เออ แจ้งอยู่บ่ ก็แจ้งให้เขาไต่ บ่ได้ไต่ บ่ได้แจ้ง เปิดไว้อยู่ละวะ กลางคืนก็ได้ เปิดอยู่แม่นบ่ หาก็เปิดคืนนี้ หาก็เปิดเมื่อคืนนี่บ่ เออ หุงคักอยู่ละวะ หุงคัก พอกินข้าวกินน้ำน่ะ มอดเอาไว้ พอกินข้าวกินน้ำแล้วมอดไว้ เออ มอดไม่ใช่หยัง เปิดไว้โดนเลย เปิดไว้เป็นสิสาม เอ้า บ่แล้วมันตอนเช้ามันก็ปิด เออ แล้ว นอนบ่หลับบ่หรือว่าแนวใด มันเหลื่อมตาบ่ ฮะ ก็เลยยันว่าคือว่าปิดไฟไว้ เปิดโดนแล้วให้มันหุง เจ้าก็ปิดประตูไว้ อันนั้นคือ อันนั้น อันทอนใหญ่ทอนว่า หืม เปิดเอาไว้ เปิดคู่มื้อคู่มื้อ เออ เปิดไว้โลดกลางคืนน่ะ เออ สิเป็นหยัง เบิดยามตอนเช้ามามันก็หลับ มันปิดเปิดอัตโนมัติอยู่เด้ แม่น ยันว่ามันมืด เจ้าดอกว่า แม่น หรือว่ามันส่องหูส่องตาแล้วนอนบ่หลับแล้วปิดไว้ติ บ่ ส่องหูส่องตากันนั่นแล้ว แน่ เปิดไว้โลด ฉันบ่ปิดกะยา ให้มันแจ้งเด้อ เออ ให้มันแจ้ง ให้มันหุง เออ นั่นนะ มาแต่ตักน้ำเมื่อยๆเนาะ เออ ได้หยังกินข้าวฉันมื้อนี้ ไม่ได้กิน ไม่ใช่กินแต่มันเผ็ดมันเกิดกับเขา บ่ แซ่บอยู่บ่ แซ่บ พอ แซ่บ ได้ขาดกิน กินข้าวอยู่ตลอดเนาะ กับข้าวนี่แหละมันบ่แซ่บนั่นน่ะ จ้ำแจ่วบักพริกว่าซั่น แซ่บเท่านั้น เออ ทานได้ข้าว เอกว่าไม่ได้ข้าวฮะ เออ กินอยู่บ่น้ำปั่นนี่ เฮาสิซื้อสู่กิน ใช่ กิน กินบ่ ถามมึงดูแม่ค้า ไม่ใช่ ไม่ใช่ จักแล้วเอิ้นเอาเลยมิ เออ เฮ้ย ว่าซั่น เอิ้นหาดูแม่ค้าน่ะ และมาแก ใช่ น้ำปั่นค่ะนั่นน้ำปั่น น้ำปั่นลุงว่าจะซื้อให้น้ำปั่น น้ำปั่น เป็นชิ้นเดียว หมักและมันเป็นอะไรเนี่ย หมักชีไหน ฮะ หมักชีตัวไหนกับตัวไหน ฮะ หมักชี ชีกับชีกะ สีใด สีนี่ สีขาว เออ สีขาวค่ะ เออ นี่มันจำได้ไหม นั่นแต่อันนั้น เอาสีขาว เออ เอาสีขาว สีขาว เอ็นเนาะ ไอ้เจ๊ เอาให้เลือก เลือกสีใด มักสีใด เอา เอาสีตัวนี้แหละ ป้าสีขาว เออ เอาสีเขียวนั้น เออ สีเขียว เออ เอา ไปสั่นเนาะ พอดีเรามาแต่ตักน้ำพี่น้อง ผ่านมาทางหน้าห้านน้องพรเพิ่น ก็เลยแวะถามเพิ่นนี่แหละ เรื่องฟืนเรื่องไฟเป็นจังใดแน่วะ ปิดไว้เราอะ กินข้าวอิ่มแล้วเราอะ ปิดไว้เราอะ บ่ปิดแล้ว เปิดไว้โลดวะ ยามเช้ามันก็ปิดเองมันวะ ก็เลยสิซื้อน้ำปั่นให้เพิ่นกินก่อน ถามเบิ่งได้แม่ ลูกค้าน่ะ คือ มักแบบใดวะนี่ มักหวานบ่ หรือว่ามักแบบผู้ดี เอายังบ่ทันฮอดเวลา เออ เออ มีเวลาคักแน่นี่เนาะ คักแน่ดีสายนี่ มักงามจะงามมั้ง มักงาม มักงาม งามดูละ งามทำเออ งามดูละได้ งามดูละเห็นปะ นี่แหละ อยากได้หั่น อยากได้นี่ อยากได้เป็นแฟบ ยาสระผม ข้าวต้มขนม อยากมาซื้อเด้อ เออ บ่ต้องไปไกล โอ้ คันไม่สาธุได้ คักคักคัก บัดเราเว้าก็ได้ เออ คำมีก็สาธุแล้วบัดเตี้ย คันมีเงินสาธุได้ มันก็มีหั่นแหละเนาะ ช่างเว้าหลาย มักเปื่อยนี่ตะเปื่อย บ่ไว้ว่าค่ะ เปื่อย จัดให้เรา เปื่อยจ้ะ มักมันเปื่อย บ้านปลายที่มันเคยจ่ายน้ำแข็งใสอะหมดเลย เออ คุยก้อนเนี่ยแอมก้อนนะ งามนะน้ำแข็งใสเลย เดี๋ยวมันเด้อ เออ อันใดคือเฮ็ด เออ ลองเบิ่งเด้อตู้เด้อ เออ แซ่บบ่แซ่บก็ให้ติเด้อ เออ เอาโลด เนี่ยเฮาสิซื้อให้กิน มาแต่ตักน้ำ เออ น้ำกินบ่ตุ เออ เบิ่งนี่คือสิบ่ถนัดในการปิดนะ เบิ่งนี่เนาะ ขนาดนั้นเหรอวะเนาะตุเนาะ เออ ชิมเบิ่งดู ชิมเบิ่ง หันหน้ามา ชิมเบิ่ง ป้าจ้ะ เย็นหัวเลย ป้าตัวเย็นดีแล้ววะ เออ แซ่บได้เลย แซ่บบ่ เออ แซ่บแข็ง เออ แซ่บคือกันนะ แซ่บเนาะ เออ ใครอยู่ฉันคือ เย็นหัวซ้ำหรอกอะ ค่อยๆ รูดแหละ ค่อยๆ รูดกิน รูดไปไวหลายมันอันนั้น มันเย็น หวานเนี่ย หวานเนาะ เฮ็ด ชาสมองได้ จ้ะ โอ้ย ใจเย็นตู้ ใจเย็นๆ ค่อยๆ กิน ค่อยๆ กิน ค่อยๆ รูดเด้อ บาดเดียว ชาสมองไหมมัน อันเดียวชาเลย น่าจะชา เบิดเราเฮ็ดเจ้า บาดเดียวเท่านั้น เอาไว้มันละลายอีกก่อน ชื่อน้ำปั่นหมาม ชื่อน้ำปั่นบ่ เออ แซ่บบ่ตุ เออ แซ่บเลย เออ แซ่บแล้วก็ถือไว้ ย่างเมืออาบน้ำ เมือน้ำดูดไปนำ จะได้มีแฮงเด้อ เออ โอเค เอาซื้อให้กินแหละ พอมีแฮงอันอาบน้ำเด้อ เอ้ย เนาะ ไป ใส่ไปแล้ว ไปแล้ว เดี๋ยวเฮามีเวลา เดี๋ยวเฮาสิเมืออันเยี่ยมยามเบิ่ง เบิ่งฟืนเบิ่งไฟนำเด้อ ก็มีเวลาเด้อ เท่าไหร่กึ บวกกับอ้ายกินนำเด้อ 10,000 บ่ ใช่เด้ มีเงินจ่ายคืออยู่บ่บาด บ่คือ เอา ของอ้ายกินจอกหนึ่ง ตัวแล้วรอบที่แล้วเด้อ แล้วก็กับของแม่ตู้เด้อ เออ เหลืออยู่ 10,000 มันบ่ เออ ฝากไว้หั่นแหละ เดี๋ยวอ้ายสิกินเรียบร้อย เออ ไปบาดนี้ตู้เอ้ย เออ ค่อยเมือเด้อ ขอบใจเด้อ โดย บ่เป็นหยัง บ่เป็นหยัง แซ่บเนาะ แซ่บ เออ ไป ไป บาดนี้หาบน้ำเมือบาดนี้ เออ พอมีแฮงเราก็ได้พี่น้องเอ้ย ได้บ่ อึบ อึบ โอ้ยเนาะ ไป คอยย่างเมือเด้อ โอเค ไป พี่น้องเอ้ย ทางบ่าวตูนก็สิได้ขอจบคลิปปิดคลิปก่อนเนาะ จังใดก็ขอบบุญขอบคุณหลายๆ อยู่ดีมีแฮงเด้อพี่น้องเด้อ ไว้พบเจอกันคลิปหน้า สำหรับคลิปนี้บ่าวตูนลาแล้ว สำบายดีเด้อพี่น้องเด้อ